សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលាគណៈបកទទួលបានសម្លេងឆ្នោតតិចមួយចំនួនប្រកាសមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតបន្តអាសន្ននោះទេហើយក្រុងនឹងប្តឹងទាមទារឲ្យមានការរៀបចំការបោះឆ្នោតឡើងវិញអ្នកវិភាគយល់ថាការទាមទាររបស់គណៈបកតូចៗនេះគឺជារឿងឥតប្រយោជន៍ហើយគ្រាន់តែចង់បានប្រជាប្រិយភាពខ្លួនឯងបន្ទាប់ពីបានចូលរួមលំអការបោះឆ្នោតដែលគេបានចាត់ទុកថាជាការបោះឆ្នោតคล้ายๆរួចទៅហើយបាទពីរដ្ឋធានី Washington លោកសេកបណ្ឌិតរាយការណ៍ព័ត៌មាននេះគណៈបកដែលទទួលបានសម្លេងឆ្នោតតិចមួយចំនួនបានបញ្ចេញប្រតិកម្មផ្សេងៗគ្នាអំពីលទ្ធផលឆ្នោតបណ្ដោះអាសន្នដែលប្រកាសដោយគណៈកម្មាធិការជ្រៀបចំការបោះឆ្នោតគោជបកាលពីថ្ងៃទី11ខែសីហាប្រធានគណៈបករដ្ឋសម័យខេមរាលោកស៊ិនសុភិតមានប្រសាសន៍ថាគណៈបកលោកនៅតែប្រកាន់ជំហរមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតអាណត្តិទី6នេះដដែលព្រោះលោកមើលឃើញថាការបោះឆ្នោតនេះគ្មានសេរីយុត្តិធម៌និងមិនត្រឹមត្រូវឡើយបន្ទាប់ពីទទួលបានសម្លេងឆ្នោតជាង 4,000 សម្លេងគណៈបករដ្ឋសម័យខេមរាប្រកាសថានឹងដាក់ពាក្យប្តឹងទៅគយ.ប.និងអង្គការសហប្រជាជាតិនៅថ្ងៃទី13ខែសីហាដើម្បីទាមទារឲ្យបោះឆ្នោតឡើងវិញដែលរៀបចំដោយអង្គការសហប្រជាជាតិដូចឆ្នាំ1993ខ្ញុំត្រង់និយាយរួមអត់ទទួលលទ្ធផលហ្នឹងនិយាយរួមសូមឲ្យមានការបោះឆ្នោតសារថ្មីបាទអាហ្នឹងចឹងហើយមួយទៀតបញ្ហាដូចខ្ញុំនិយាយបានខាងពីដើមមកចឹងដោយសារអត់មានធៀបសេរីភាពនិងត្រឹមត្រូវនឹងយុត្តិធម៌សម្រាប់គណៈបកខ្ញុំចឹងអញ្ចឹងខ្ញុំនឹងធ្វើការប្តឹងទីដើម្បីឲ្យមានការរៀបចំបោះឆ្នោតសារថ្មីហើយខ្ញុំនឹងធ្វើវិសាស្ត្រមួយទៀតជូនទៅខាងស្ថាប័នអង្គការសាជាតិដើម្បីឲ្យគាត់នឹងចុះមករៀបចំធ្វើជាគណៈកម្មការរៀបចំការបោះឆ្នោតវិញអាចជាការ93ខ្ញុំចង់បានចឹងអាហ្នឹងបានមានធៀបយុត្តិធម៌ត្រឹមត្រូវសម្រាប់គណៈបកប្រែទីទៀតក្នុងការប្រគួតប្រជែងគ្នានោះបើថានៅតែគណៈកម្មការជាតិរៀបចំយ៉ាងដែរទៀតនិយាយលោកខ្ញុំជឿថានៅអាណត្តិណាក៏អត់មានការបំបានយកបានណារីអាយអគ្គលេខាធិការរងនឹងជាអ្នកនាំពាក្យគណៈបកផ្នែកសាធារណរដ្ឋលោកញ៉ែមអេនវិញលើកឡើងថាគណៈបករបស់លោកមានចំហមិនច្បាស់លាស់នោះទេដោយត្រូវរងចាំមើលចំហរបស់សហគមន៍អន្តរជាតិគណៈបកផ្នែកសាធារណរដ្ឋទទួលបានសម្លេងគាំទ្រជាង 40,000 សម្លេងបើថាជាការរីកគុណបំពេញអន្តរជាតិច្រើនទីមួយខ្ញុំចង់បោះឆ្នោតម្ដងទៀតដែរខ្ញុំណាទន្ទឹមគ្នានេះអគ្គលេខាធិការគណៈបកផ្នែកឈប់ក្រលោកស៊ិនសវណ្ណរិទ្ធលើកឡើងថាធ្វើត្បិតតែគណៈបកលោកចូលរួមប្រគួតការបោះឆ្នោតនេះក៏ប៉ុន្តែគណៈបកលោកបានប្រកាសមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតបណ្ដោះអាសន្ននេះជាដាច់ខាតហើយក៏ស្នើសុំឲ្យមានការបោះឆ្នោតឡើងវិញដែរគណៈបកផ្នែកឈប់ក្រទទួលបានសម្លេងជាង 50,000 សម្លេងយើងនឹងធ្វើលិខិតដើម្បីដាក់ទៅគយ.ច.ប.នៅថ្ងៃច័ន្ទបរិស័ទនឹងទទួលស្គាល់នៃការបោះឆ្នោតព្រមទាំងនឹងមានការប្តឹងអំពីលទ្ធផលការបោះឆ្នោតនេះគឺអំពីលើដល់មតិជាតិអន្តរជាតិជាពិសេសប្រទេសដែលជាម្ចាស់ជំនួយនិងសហរដ្ឋអាមេរិកសហគមន៍អឺរ៉ុបអូស្ត្រាលីជាដើមគឺមិនកុំទទួលស្គាល់លទ្ធផលបោះឆ្នោតនេះបាទអញ្ចឹងបានជាខ្ញុំយល់ឃើញថាគោលជោបោះคล้ายๆការបោះឆ្នោតคล้ายๆហើយលទ្ធផលនៃការបោះឆ្នោតនេះគឺคล้ายๆអញ្ចឹងយើងត្រូវការឲ្យប្រទេសជាតិអន្តរជាតិជាពិសេសបងប្អូនគណៈបកនយោបាយទាំងអស់ដែលបានចូលរួមរយៈកន្លងមកនេះគឺកុំឲ្យទទួលស្គាល់លទ្ធផលបោះឆ្នោតនេះហើយសូមអំពាវនាវទទួលសូមឲ្យមានការរៀបចំការបោះឆ្នោតឡើងវិញបាទអាស៊ីសេរីនៅពុំទាន់អាចសុំការបញ្ជាក់បន្ថែមពីប្រធានគណបកយុវជនកម្ពុជាលោកពេជ្រស្រស់បានទេនៅថ្ងៃទី12ខែសីហាដោយទូរស័ព្ទចូលពុំមានអ្នកទទួលប៉ុន្តែលោកពេជ្រស្រស់បានសរសេរបង្ហោះនៅលើទំព័រ Facebook ថាគណបកយុវជនកម្ពុជានឹងធ្វើលិខិតប្តឹងគយ.ច.ប.ដើម្បីរាប់សន្លឹកឆ្នោតឡើងវិញដោយសារថាចំនួនលទ្ធផលបណ្ដោះអាសន្នចំនួន 39,333 សម្លេងនេះមិនត្រឹមត្រូវទេសម្រាប់គណបកយុវជនកម្ពុជាលោកបន្តថាចំនួនអ្នកគាំទ្រគណៈបកយុវជនកម្ពុជាពិតប្រាកដគឺមានចំនួន 39,417 សម្លេងមិនខុសគ្នាប៉ុន្មានទេអនុប្រធានគណៈបកឆន្ទៈខ្មែរលោកហ៊ីងយឿនក៏មើលឃើញថាលទ្ធផលការបោះឆ្នោតបណ្ដោះអាសន្ននេះមានភាពមិនប្រក្រតីមិនអាចទទួលយកបានដែរក៏ប៉ុន្តែគណៈបកលោកសម្រេចមិនប្តឹងប្រល់អ្វីទាំងអស់ព្រោះដោយសារគណៈបកលោកថ្មីថ្មោងលោកបញ្ជាក់ថាភាពមិនប្រក្រតីដែលលោកមើលឃើញនោះគឺទិន្នន័យអ្នកទៅបោះឆ្នោតត្រូវបានបំពេញច្រើនព្រោះជាក់ស្ដែងចំនួនអ្នកទៅបោះឆ្នោតនៅឆ្នាំ2018នេះมันស្មើនឹងឆ្នាំ2013ផងប៉ុន្តែបើជាកើនសម្លេងឡើងជាង 83% ទៅវិញគណៈបកឆន្ទៈខ្មែរទទួលបានសម្លេងឆ្នោតជាង 210,000 សម្លេង
แต่ยังอัดเมียนต่อว่าไอ้เจ๊อัดโดยสารตะกัดนั่งทำไมถึงประกาศมาทำมาขายให้ริบจำไอ้ตอนต่างออกยังอัดเมียนเนี่ยสังเกตการสมัยแต่มาขายอะไรก็เมียนพองดอกเมียนมาขายอะไรจึงยังอัดทางไอ้เจ๊มึงบอกชอบอย่างไม่เจ๊แต่ในยังมือปีตู้ตัวทางไกลอะคือถ้ามันอัดเนี่ยคือมาเป็นตัวสัญญาบอกชอบติดตัวยังเป็นชั่งปีก่อนดับไปที่ไรก็ลายกันอย่างนี้ คือถ้ามันคือเรื่องเนี้ยบอชน้องนั่นคือยืนยันเชื่อมาแกนหลับตาเขาไม่เชื่อมาดูคณะปะได้ตัวปานสำเร็จชาวเต็กมวยจำนวนเตี้ยอาซีสไลมันตอนไอ้สมการชายตอบปานตีในไทยจิตดับปีคายเสียหาโดยคณะปะคลาปะและแซดมันชายตอบนั่งคณะปะคลาเตี้ยมันตัดตัวตูดซ้ำปนตายอย่างนาก็ได้คณะปะนโยบายแจ้งดาวประมุ่นได้โจรุงประกุลประเจง จมูกในคณะปะประชิดจนกัมพูชีกันลองตื้อพิจารณ์สดตายวีดำไรทากาบอชนาวนี้ขมิ้นเสรีนั่งมันยุติทอลอยปนตายปุ๊กเกย์เนตแต่ตรอมบัดเนตจะตัวยกลัตพอนุสมาชิกกรมในวิพีไวขมิ้งกัญญาลีไซสโรโยธากาเตรียมตีระบอบคณะปะโตโตจังนี้คือจะเรื่องอัดประยชน์ปลุกคณะปะจังนี้บานดังจินบนรู้จิตใจจะหาวทากาบอชนาวนี้ขมิ้นประชิดทับตายเป็นลิงต่อซาแต่พัดเจ้าคณะปะสังกูจิต บัดองการสังคมสิเวิร์ดมันเอาดำนาการนั่งบัดประฟอร์มสับสายไอกริจจังขมิ้นหัดพอสอมรมกัญญาโยธากาเจงมกลำปาระบอกคณะปะโตโตจังนี้อาจกรอนแต่จังบานประชีพประยุทธ์เพียบลังเวงกลายปีบานโจรุ้มหลุมอกาบอชนาวมุยดาลมาจะทำตูเตอร์จัดตุกทาจิกาบอชนาวมงกรุบกหรือบอชนาวคลายคลาย คนในช่องวิทยุเลือกสำหรับแหล่งในการเป็นเพื่อนมุ่งมาเรียนสำหรับคณะโยธาที่มาเรียนมาเรียนการจัดการสำนักงานน้ำมันดับเบิลยูอาร์บีการเป็นฟิลเตอร์ทำเป็นการบรรจุสติปัญหาโดยตัวได้เองเช่นเต้ดับเบิลยูตัวอาการบรรจุน้ำมันเรียนเต้ทั้งอันนั้นดูที่สมบูรณ์ไม่ใช่แค่มาสำนักปะแต่เตรียมเตรียมและหนุนเชื่อจะจังหวะที่เกิดขึ้นในช่วงนั้นน้ำมันก็ได้จัดการเรียนเนี่ยตัวช้าง รัฐพอบอชนาทบรรดาซอนได้โกโจบอบานประกาศการปิดไฮตีดับมวยเสียหาบานบอกฮันทาคณะปะประชิดจุนกัมพูชีตัวตัวบานสำเร็จเชียงบุญเลี้ยนแปดสับประมัยเบิร์นได้เลือกแต่ชงายปีคณะปะประกวดประเจนจำนวนดาวประบุนติดโกโจบอประกาศากรุ๊ปคณะปะนโยบายได้บานโชชมุ่งในโครงการบอชนาทก็ลองเตือนนี้อาจตั้งต่อว่าอมปีรัฐพอบุญภายในหรือรัฐพอแต่อ้อในการบอชนาทเตือนคณะกรรมการมาติกาจะรีบจำการบอชนาทหรือเตือนกรมประชาธรรมนุน ขนงระยะเปลือกเจ็ดสปีมองอย่างยูบรรทออปิกาประกาศรัฐพอบรรทออสานีแนวโน้มเปียโกโจบอลุฮองปุทีบัญชาประสันบาคเมียนกาเปลืองปลอตอวานุตีคือโกโจบอหนึ่งยกรัฐพอบรรทออสานีเตอประกาศจิรัฐพอเพลกาเนื้อไทยที่ดับพรำคายใส่ฮาแต่มาดองดำใบปลอตปีเบลีเอากระนาปะระบอลุคนแสนบ่งการรถทาพิบาลทำไมเนื้อดามคายกัญญาคำหกนี่ขยมเซกบันเด็ด อาซีเซรีปีรอเทนีวอชิงตันบาลูนันยงไพรมันแอสรับจิตติมตรัยโกนสไลจ์บอลระบบเทียนคณะปาสกรูจิตกัญญากัมมโนวิชาอัมพิวเนียวเอาปฏิโอสลีดะตัวนักกรรมตามกูดาวเลือกกรมเมดังนอมระบบกรมพนมเป็นดับบานมุมพลายลทธิปิจิตรปไตยเนกัมพูจี มนตรีจวนกบูคณะปาสกรูจิตรุงนี้กุมพงเมียนวัตเมียนในเลยตะใดปฏิโอสลีหนึ่งกรุงจูบจมุยรัฐมนตรีกาบอร์เตโอสลีในสไลจูลีบิชิปในสัปดาห์คราวนี้ได้จิบในมวยในกาสวัสดิ์เวงโรเกจอันตรากุมปิสะกุมอันตราชิตดัมเบย์จุยสดาปิจิตรปไตยในกัมพูชีหลังเวง อนุปเทียนพนายเจกาซาเทียนะในคณะปานสกรูจิตกัญญากัมมโนวิชาจุมรุนออรัฐทับิบาครองกองเบราดะตัวนกรรมหรือกรมเมดังนอมในระบบลูกคนแซนโดยไว้ได้สารารำริกของปุงทัวยังโดยชนะได้ทลายปรับซาปอร์มีน ABC ระบบออสเตรียกัญญากัมมโนวิชาอ้างท่าขนงจุมนูบจิมวยรำไตรกาบอร์เตออสเตรียเนียร์ยะเปปมันไกขมุกเตียนนี้ กัญญาหนังสนาสมอวิโอสลีดะตัวนกรรมรัฐบัตรทกาหนังบ่งเกาะกรอบสมบัติกรมมนตรีในระบบโลกคนแสนหนังกรุซาระบบปุกเกได้กำปองตารมลูบมปีนสถิมนุหนังบ่งพลายลทธิปิจิตรปไตยในกัมพูชียังทุนโกกัญญาสังกัดทุนทากาดะตัวนกรรมปีสำนักโอสลีหนังเมียนประสิทธิภาพจีงเกได้ซาแต่โอสลีคือเชื่อสมบกระบบปุกมัฟชาในระบบโลกคนแสน กระยาบันทามเตียธากรมมนตรีกระแกะในระบบโลกคุณสันจิจารณ์เนี่ยหนึ่งปะปูระบบปูเกกุมปุงทัวสกามาพิบหรือมือฉบับจิจารณ์กันในตีกรงเมลเบิร์นหนึ่งในดับบอลเซนเซนมวยจำนวนเตี้ยในประเทศออสเตรเลียได้คือจีเรืองดอกกูอามะสำหรับประเทศปิจิตรปไตยมวยนี้คนสไลจ์บอลระบบโลกกำสคารุงนี้คลายเตียธา
ព្រឹត្តិការណ៍ថ្ងៃទី29កក្កដាគឺជាពិធីបុណ្យសពនៃប្រជាធិបតេយ្យនៅកម្ពុជាដែលត្រូវបានរបបលោកហ៊ុនសែនសម្រាប់ចោលតាំងពីខែវិច្ឆិកាឆ្នាំ2017មកម្លេះដែលនោះគឺជាការរំលាយគណៈបក្សប្រជាជាតិដែលជាដៃគូប្រកួតប្រជែងដ៏ស្រួចស្រាលរបស់គណៈបក្សកណ្ដាលអំណាចមួយនេះ មន្ត្រីនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីលោកផៃសិផាន់យល់ថាការស្នើសុំរបស់កញ្ញាកឹមមនោវិជ្ជានេះនឹងមិនមានប្រសិទ្ធភាពនោះឡើយព្រោះអូស្ត្រាលីជាប្រទេសដៃគូយុទ្ធសាស្ត្ររបស់កម្ពុជាលោកផៃសិផាន់បន្តថាការលើកឡើងរបស់មន្ត្រីជាន់ខ្ពស់គណៈបក្សប្រជាជនរុងនេះធ្វើឡើងដើម្បីផលប្រយោជន៍ក្រុមខ្លួនតែប៉ុណ្ណោះហើយលោកជឿថាអូស្ត្រាលីនឹងមិនសម្រេចចិត្តដោយផ្អែកលើផលប្រយោជន៍របស់ក្រុមគណៈបក្សប
នៅក្នុងនៃឧត្តមគតិក្នុងទេកំតែអាចក្នុងការប្រកាសសមត្ថភាពគិតអរវត្តឲ្យបានទេពីពោះផលប្រយោជន៍ 15លានអ្នកផលប្រយោជន៍ឯកទៅតែនិយាយជាមួយនឹងសម្ដេចកម្មាសនាប្រទេសជួនសែនផលប្រយោជន៍ក្នុងការនិយាយជាមួយប្រតិបត្តិបាលនៃអាណត្តិទី6នេះគឺជាចាំបាច់បំផុតគេតាំងដោយទូតរបស់គេទៅក្នុងរាជាណាចក្រកម្ពុជាបើគេធ្វើតាមនោះគេទៅតែសម្រេចចិត្តដកទូតគេចេញបើគេធ្វើនៅមុនការបោះឆ្នោតមកដល់ប្រព័ន្ធផ្សព្វផ្សាយអន
ียนกรมหุ่นดับไล่รอบเลียนดอลาในขนมปเต้โอซาลีบุกโกลได้จับสังสายขนมกาโรซีมันสลบฉบับแตงโมรูเมียนเมปุนดาลูกกุ้งวิบอลนังขมวยปลอลูกคนแสนคือลูกคนโตจีดามได้จับแปะป้อนนังกรมหุ่นเลียงลุยกับขวะนังระบอโรซีใบตัวจรัดจีจานมกเตียนในขนมปเต้โอซาลีเนศศึกษาสราชเรียวกาอภิวัตสังกุมลูกบันเดินเมียนี้กับสังกอลธากลายเป็นเมียนกาบสอบสายเรื่องอัศรัยแตงลีโอซาลีได้ชี้ปฏิทุบและสาพิษสิ่งสกัดชิยูมหายนูหาโดยจีบานพลับโดยจมฮอร์บคลุนเตะตรงแต่นังปัญหาวิบันนโยบายในขนมปฏิกัมพูชีดับบานสำแดงกาคอชัดจมปูปฏิกาบอชนัดไงตีมาพยมบุญกะกระดานีลูกบันต่อธากาปโดจมฮอร์นี้ก็สลบไปได้สหกุมขมายในออสเตรียหนึ่งเนี่ยนโยบายออสเตรียมวยจำนวนบันทึกยุติเนียการยางสกรรมประชังนังกาบอชนัดในกัมพูชีนี้ผ่องได้ลูกบันเดินเมียนี้มันไทม์ท่าโอซาลีชื่อสมปวนเหมือนดอกบัวอเมริกหนึ่งประเทศลูกขังเล็กดอกไต่ตีดโดยฉะนั้นบางประเทศแตงโมปัจจุบันสำรัดด่าตอนกรรมเลือดบอบดังนอมปัจจุบันในแมนนู้ออสเตรียก็อาจนั่งด่าเจ๊งเนื้อตัวนักการระบบคลุ้นผ่องได้ประเทศออสเตรียวิชีสัมปองนั้นมัจจุมวยนั่งประเทศสไลด์ประเทศตีนเมียนเตียวสังคมอรอบไฮนั่งบริการมาเจ้งเกียรติธรรมดาการงานครับผู้ประจำประเทศเงียบไปทางนาไฮคือออสเตรียใจแต่ความโปรบติดกลางที่จะโจรมไอเชมกทาออสเตรียก็อาจเมียนอติปูและในขนมการโจรมจุมวยนั่งอันราเคียนบางคนใจกันทันยังในใจมันตอนตั้งแต่การดักตัวนักการนั่งวิทงวนปัญหาไอ้ยังยังจำมือซอตีได้นะประเทศโอซาลีบ้านสำแดงกาเคาะจัดอย่างคลั่งจมปูกาบอชนาทในกัมพูชีโดยซาแต่ปูรอดขมายปุ่มเมียนสถิเป็นลิงขนมกาเจริญดำนางได้ปูกวัดเป็นจัดรัฐมนตรีกาบอร์เตโอซาลีเนสไรจูลีบิชิปบันทลายท่าดำนางกาบอชนาทได้คณะปาสกรูเชียตระบานดมเลียเมดังนอมคณะปานิกลุกกำสคาตระบานคุมคลุ้นขนมปุ่นตเนกีพร้อมเตียงคณะดังนอมจิจราเนะในคณะปานิตระบานหามคอดมะนาวทั่วนโยบายนูคือจิกาบอชมเฮียนทอยกร้อยในลัทธิปิจิทัปไตในกัมพูชีในสไลอาอังธาขนงเนียมจิมัดอยู่วังไว้ระบบกัมพูชีโอซาลีนึ่งบรรโตจมรุ่ยอรัฐาปิบากัมพูชีบอชมเฮียนเตโรกาบังชมฮออเมียนกาจัดเจดปิเพียสาคเนียปีปัญหานโยบายดอยเสรีปุ่มเมียนปราอำเภอฮังซาหนึ่งขมียนกากรมเรียมกรมไฮนามุ้ยหุ่นลอยบาดลงในเนียงไปมันแดดสับจิตินตรีปจีปุรัตในตามบรรดาแขกมวยจำนวนประกาศท่าปูเก๋มันโกมโตรนังกาบังการรับท้าพิบัติไม่ระบอบโลกคนแสนอุตเตปุรัตเลือกลางท่าระบอบทำไมนี้คือการเจงปิกาบอชนาทคลายคลายได้รีบจำหลังได้ระบอบโลกคนแสนได้ปุ่มเมียนวัตเมียนคณะป้าประชังเราทุ่มจึงเกยโจรวมประกวดปเจนอุตเตหายมันชลบัญจังปีชันเตะเปิดประกาศระบอบปุรัตนุลาวโดยฉะนั้นรัฐาภิบาลแบบนี้อาจดึงนอมประเทศเตอร์จีระบอบประดากาได้หนังมีนกาเกียบสังกัดนึ่งบำบัดสิทธิสไรเพียบระบอบประชีพปูรัฐกันแต่ครั้งเชียงซับไงนิดเดียวประชีพปูรัฐได้มันเป็นจัดการบอชนาทกลองมันนี่หลือหลังถ่าปูกวัดมันจองบานระบอบประดากาเตปลูระบอบนี้ทั่วเอาชีวภาพระบอบปูรัฐกันแต่ไกรกรอเตอร์ไกรกรอเตอร์หายเนี่ยแต่ทูทีมีนแต่ปูเนี่ยมีนลุยมีนอำนาจมวยจำนวนโตใต้ปนอได้จิกรมปะปูระบอบเมดังนอมประดากาปัจจุบันนี้ใต้ปนอ
ประชีพปรับในแคดกระปงจำมันเฮียนมันเจนชมูมันเนี้ยเอาดังนั้นไงตีดับปีใส่หาถ่าประตูใบจีกันเนี้ยกรรมาธิการจีดรีบจอมกาบอชนาวบานประกาศและตะพอลชนาวตะทำให้กระดาษใดก็สมาชิกนงครูซาร์บปุเกมันกวมโตรเอาลูกคนแสนบังการรับท่าพิบาลทำไมดังนอมปฏิบันต่อตะเกียร์ลอยได้ซาตะกาบอชนาวนี้เพื่อหลังมันบานตรำตรึนึงมันมีนยุติท้วนตีปูรัดรุงนี้อาอังเตียธาปุเกนึงนอมเคลียต่อว่าประชังปรดูสลับจมูกระบบลูกคนแสนตะสันบาบรอครั้งข้างปราอำเภอหังซารุกนี่ในแต่เริงตะตึงบังการรับท่าพิบาทมัยโดยมันรีบจอมอมีนกาบอชนาวลางวิ่งและมีนกนาปาประชังโจรวมประกวดปัจเจนูผู้ไอ้จองบานเมียนลัทธิปเจตปไตยเปิดประปัดในขนมปฏิกรรมปเจียเยอะมองอัดจองไอ้เมียนโดยท่าตาหาตั้งนาตั้งในกีตามกีไอ้รัฐบัตปะในปะนุกยงปัดจองจังจองคาเอาไอ้เมียนลัทธิปเจตปไตยเยอะปเจียโครดคือเมียนสุดเมียนอำนาจเวียมันสุขันตัวน้อยผู้ไอ้เวียเมียนแต่ปะกรรมมาโดยปะไปช่างตุ่มเลี้ยงกีบัตได้ให้หาสัปดาห์กับไอ้นุกบัตที่คุมสังกัดนุกตุ่มเลี้ยงบัตที่โดนจังคือมันสุขันตัวน้อยจำนายไอ้ปูรัดมาเนี่ยติดอาหางถ่ากาบอชนาทกาปิคายกากระดากลองตันนี้มันอาจจะตัวโยกจิกาบานุตีปลูจิกาบอชนาทคล้ายๆรีบจอมดาวระบบลูกคนแสนดำใบเอาเหมือนไตรคณะปาปิชีจนกัมปิชีบ้านบรรทอมนายระบักลุ้นโตตะมุกติดใต้ปนอปูรารุงนี้บรรทันติดท่าระบบลูกคนแสนดังนมปฏิเชียงสามสัปชนามหอยก่อปัญไตครูซาระบบปูกวดกันแต่ไกรกรอเตอร์ไกรกรอเตอร์หอยรูนึกมีนสัตธิสไรพิมนุตีโดยฉะนั้นสมาชิกกรมครูซาระบบปูกวดมันกวมโตรเอาเมียนระบอบประกาศแบบนี้ดึงนอมปฏิระบอบลวนเจียบันโตตะมุกทิศนุตีจังทาตรกมาเยิ้งเธอตามตามเปิดจัดอ่างทารัฐบิบาตัดเมียนกองกำลังไอจังเต้ากัดมาเกียบเจียบรอดำใบเอาเจียบรอดบอชนาทเนี่ยนาลำเต้าเนี่ยนาเมียนเลี้ยมได้ผลละไอจังได้สลดผลเลี้ยมเนี่ยจับดักกุบดักไอจังนะผมจังใหญ่ทาตรกมาเยิ้งเธอตามเดินเปิดจัดว่าก้อนเราทารีบาสไหมจังใหญ่ท่านอยู่รอดไรเมื่อตรกเกย์กรุ๊ปเนี่ยเกย์มานัดโดมานัดจังอันนั้นดันหาประเทศอะไรสมใบแต่เราประเทศเวียดนามเราตะเกียวยุโรปไตรกีฬานัดเชียงมานัดเกียวต่อมานัดอันนั้นมันยุโรปเชียงมันเดียวปกติเลยแต่ไปยังเคยเชียงปกติเลยปะปุ่นใจบองโอนเนี่ยคมเนี่ยใส่ปะปุ่นนั่งให้มันรอซีบ้านโดยการเชียงในรามาโตนุบานมังไงซีมังไงมันครบห้องชลายตอบหนังปัญหานี่เนี่ยนอมเปียกนาปาปิจิจนกัมปิจิลูกสกุลชันจัดตกปูรัดได้ปลุยบรมนี่ท่าจิกรมปะประชังมวยจำนวนโต้ได้เหมือนดังชาวไอ้คือมันอาจยกจิกาบ้านนุตีปลุยเมียนจำนวนปูรัดจิจรันเลือลุบบานบอชนาทเอากนาปาปิจิจนกัมปิจิดังนอมปฏิรู้แต่เฮาเนี่ยนอมเปียกนาปาการมนายรุ่งนี้อาอังติดท่ากนาปาปิจิจนกัมปิจิดังนอมปฏิดาวเหนือเลือพลอยตรึเอาทัวเอาสังกุมจิตรีจำรันเตวิ้งนุตีคือคณะปัจจิชนปัญญาหนึ่งอันวันมโยบายการมชินโยบายระบอคณะปัจจิชนในบางกะสายจูนปิจิโกรอบเทียนจัชนาวด้วยทางมันเอาทัวเอาจัชนาวนั่งยินกาเคาะบ่มนองเทวาจึงสมบองโอนก็มาเอายินกาโปรยปรอมยืมมันตอนบางอันวันเคาะบ่มโอนโปรยปรอมตุกบนจึงนั่นวิจิกามันละอเทลูกคนสั้นกรมบังการรับท่าปิบาทไหมในการเจนปิกาบอชนาทในขมีนกนาปาประชังและทมจิงเกโจรวมประกวนูในดามคายกันยะชนำปีปอนอับรมใบนี้หายรับท่าปิบาทไหมนี้มีนกเนรัฐมนตรีประมาณ3สำเนะได้มีนธนะจับปีรัฐมนตรีดอนอยู่รัฐมนตรีจำนายไอรัฐเลขาธิการนังอนุรัฐเลขาธิการในกระทรวงในมวยในมวยมันบานรอบเป็นโจลดูดกาปิมุนุตีหายมนตรีอย่างนู้นนังตรายตายต่างเซนได้จะไล่กลายปิกาบังการรัฐท่าปิบาทไม่รู้ก็ปัญไตปิจิปุรัตแคดกันดานมาแนติดฝ่ายท้าผู้กวดขมีนสังคมท่ารับท่าปิบาทไม่นี้ดังนอมปฏิริจำรานตะมกรู้นุตีปลัวเนี่ยแตงลุชื่อมนตรีมุกดอดได้ดอดได้หอยกระลองมกสมใบใจพลอยในมุกเตะรบผู้กวดก่อนยาโถมันอาปือจู่จุลอ้อยบานสรุลพองหนุได้เจ้าตำรวจดอกกาอภิวัตเซนเซนติดโดยเจียดำไลกะสิพอลเจ้าเท่าหนึ่งขมีนตีพสาสำหรับลุ่ยจีดำตามมนตรีจังนุดอกสายจุนปุกควัดอย่างนาตือรวมมนตรีจังนุบานเบาปุกควัดจิจารานันต์มหายขณะได้จีวพีประบอบปุกควัดเนื้อแต่ไกรกรอดดอลตาดักน้องรอไงนี่ปูเดี๋ยวมีนติดติดไอเดียปลายตัวไปเชิญลืมต้องไปโดยจีธรรมดาเดี๋ยวเมื่อต้องไปเดี๋ยวมีนลืมต่อตะมุกตีนะ
ខ្ញុំចង់និយាយថាចង់ឲ្យប្រទេសខ្មែរហ្នឹងវាជឿនលឿនដំណើរការរដ្ឋាភិបាលមួយចង់និយាយថាឲ្យខ្មែរយើងហ្នឹងវាមានអ្នកមានអ្នកក្រស្មារតីចង់និយាយថាវាអត់មានរដ្ឋាភិបាលណាមើលការខុសត្រូវប្រទេសខ្មែរទេហើយប្រទេសខ្មែរយើងហ្នឹងអ្នកខ្លះមានអ្នកខ្លះក្រអ្នកខ្លះរោបាយញ៉ាំមិនបានអញ្ចឹងលោកគូហើយចង់ឲ្យធ្វើមកប្រទេសខ្មែរយើងហ្នឹងវាស្មារតីថ្មីណាមួយប្រទេសខ្មែរយើងនេះវាអត់មានការងារធ្វើច្រើនទៅប្រទេសគេច្រើនណាពូអ្នកជំនាញខាងវិទ្យាសាស្ត្រនយោបាយនិងទំនាក់ទំនងអន្តរជាតិអះអាងថាកម្ពុជាមិនអាចអភិវឌ្ឍដោយគ្មានជំនួយនិងកម្ចីពីបរទេសបាននោះឡើយលោកអែមសវណ្ណារាមានប្រសាសន៍ថាបើសិនជារបបលោកហ៊ុនសែនមិនកែប្រែស្ថានភាពនិងវិលត្រឡប់មកគោរពគោលការណ៍ប្រជាធិបតេយ្យឡើងវិញនោះទេនោះប្រទេសកម្ពុជានឹងក្លាយទៅជាប្រទេសឯកោនិងហ៊ុំព័ទ្ធសេដ្ឋកិច្ចពីសហគមន៍អន្តរជាតិមិនខុសពីប្រទេសផ្ដាច់ការមួយចំនួនដែលសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មនោះឡើយយើងខ្ញុំបញ្ជាក់បច្ចុប្បន្នភាពគឺកម្ពុជាខ្វះថវិកាក្នុងការដំណើរការរដ្ឋាភិបាលប្រចាំឆ្នាំទុង 1,000 លានដុល្លារហើយដំណើរការនេះបានដោយសារតែមានប្រាក់កម្ចីពីក្រមបណ្ដាប្រទេសក្រមពីគូយបល់យ៉ាងហៅ CG តាមស្មារតីទីក្រមរៀងទៅក្នុងប៉ារីសតែមិនដល់ខ្ចីបណ្ដាប្រទេសទាំងអស់នោះគឺជាតែជាច្រើនពីសហគមន៍អឺរ៉ុបហើយនិងសហរដ្ឋអាមេរិកជប៉ុនជាដើមក៏មិនថាប្រសិនបើគេបិទវីសារបស់អាមេរិកឬក៏អឺរ៉ុបគឺកម្ពុជាអាចខ្វះច្រើនជាង 1,000 លានដុល្លារបាទកត្រឹមថ្ងៃទី9សីហាទើបតែមានរដ្ឋាភិបាលចំនួន6ប្រទេសដែលប្រកាន់របបកុម្មុយនីសឬមេដឹកនាំបច្ចុប្បន្នមានចរិតបែបផ្ដាច់ការនិយមបានប្រកាសគាំទ្រការបោះឆ្នោតថ្ងៃទី29កក្កដារួមមានប្រទេសរុស្ស៊ីចិនវៀតណាមឡាវហ្វីលីពីននិងថៃជាដើមស្របពេលដែលប្រទេសប្រជាធិបតេយ្យដែលមានសេដ្ឋកិច្ចរឹងមាំដូចជាសហរដ្ឋអាមេរិកសហគមន៍អឺរ៉ុបអូស្ត្រាលីជាដើមកំពុងពិចារណាវិធានការឆ្លើយតបអាចជាការដាក់ទណ្ឌកម្មឬបន្ថែមទណ្ឌកម្មលើរបបក្រុងភ្នំពេញដោយសារតែប្រទេសទាំងនោះចាត់ទុកថារបបក្រុងភ្នំពេញបានរៀបចំការបោះឆ្នោតដែលមិនមានលក្ខណៈសេរីមិនត្រឹមត្រូវនិងមិនយុត្តិធម៌នោះឡើយបាទលោកអ្នកនាងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានដាច់ដライមួយទៀតសញ្ញាអ្នកជាប់ឃុំព្រោះករណីវិវាទដីធ្លីនៅខេត្តប្រសេះអនុស្នើទៅតុលាការកំពូលឲ្យពន្លឿននីតិវិធីដើម្បីបើកសវនាការលើបណ្ដឹងសុំនៅក្រៅឃុំសំណើនេះធ្វើឡើងគណៈប្រជាសហគមន៍អូខ្សាច់កំពុងជាប់ឃុំនៅពន្ធនាគារអស់រយៈពេលជាង3ខែមកហើយព្រោះក្រុមឈ្មួញមានលុយនិងមានអំណាចប្តឹងពលរដ្ឋទៅតុលាការបាទសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរាយការណ៍មួយទៀតរបស់លោកសេកបណ្ឌិតជុំវិញព័ត៌មាននេះកូនប្រុសរបស់សកម្មជនដីធ្លីម្នាក់ដែលម្ដាយខ្លួនកំពុងជាប់ឃុំនៅពន្ធនាគារលោកហ៊ីបូរ៉ាឲ្យដឹងថាពេលនេះម្ដាយរបស់ខ្លួនមានបញ្ហាសុខភាពដោយសារមានជំងឺបេះដូងរហូតមានថ្ងៃខ្លះត្រូវបញ្ជូនចេញមកព្យាបាលនៅក្រៅពន្ធនាគារថែមទៀតផងលោកហ៊ីបូរ៉ាស្នើទៅតុលាការកំពូលគួរតែពន្យល់នីតិវិធីបើកសវនាការដើម្បីផ្ដល់យុត្តិធម៌ដល់ម្ដាយរបស់លោកនិងប្រជាពលរដ្ឋផ្សេងទៀតឲ្យបាននៅក្រៅឃុំបណ្ដោះអាសន្នបានខ្ញុំជាស្គួយបរំខ្លាំងដែរព្រោះគាត់មានជំងឺអញ្ចឹងហើយទឹកស្បលើកឈាមផងហើយគាត់ទៅបែរងផងហើយផងអញ្ចឹងបងហើយអង្គការសង្គមស៊ីវិលដែលតាមដានលើសំណុំរឿងនេះនិយាយថាករណីនេះជាការខុបខិតរំលោភដីធ្លីរបស់ប្រជាពលរដ្ឋជាប្រព័ន្ធដូច្នេះបើគ្មានការអន្តរាគមន៍ពីមេដឹកនាំរបបក្រុងភ្នំពេញនោះទេពលរដ្ឋមិនងាយនឹងទទួលបានយុត្តិធម៌ពីតុលាការនោះឡើយកាលពីខែកក្កដាមេធាវីការពារក្តីប្រជាពលរដ្ឋទាំង4រូបដែលកំពុងជាប់ឃុំបានដាក់ពាក្យប្តឹងទៅតុលាការកំពូលដោយស្នើសុំឲ្យកូនក្តីរបស់ខ្លួនអាចនៅក្រៅឃុំបណ្ដោះអាសន្នមេធាវីម្នាក់ដែលការពារក្តីឲ្យប្រជាពលរដ្ឋសហគមន៍អូខ្សាច់លោកកៅប៊ុនធឿនឲ្យដឹងថាលោកនឹងទៅតុលាការកំពូលនៅថ្ងៃទី13សីហាដើម្បីសាកសួរពីដំណើរការរឿងក្តីនេះលោកមេធាវីរូបនេះរំពឹងថាតុលាការនឹងអនុញ្ញាតឲ្យកូនក្តីរបស់លោកអាចនៅក្រៅឃុំបណ្ដោះអាសន្នព្រោះកូនក្តីរបស់លោកមានលក្ខណៈគ្រប់គ្រាន់អាចឲ្យនៅក្រៅឃុំបានសាលាតពកសាលាតនេះគេបានបញ្ជូនឯកសារទៅសាលាការទៅសាលាការពូហើយអញ្ចឹងខ្ញុំមិនបានតំណែងពីសាលាការពូកំណត់ពីការបាក់ចែកសំណាមតាមនាការឡើយទេទៅសាលាការពូដើម្បីតាមតាមសំណុំអត្រានេះកាលពីដើមខែឧសភាមេបញ្ជាការកងរាជអាវុធហត្ថខេត្តព្រះសីហនុលោកហេងប៊ុនទីបានបញ្ជាឲ្យកងកម្លាំងចុះចាប់ប្រជាពលរដ្ឋទាំងនោះខណៈដែលពួកគេកំពុងត្រួសត្រាយសម្បត្តិស្មៅនិងកាប់ព្រៃនៅលើដីដែលមានចំនួននោះក្រោយមកតុលាការខេត្តព្រះសីហនុបានចោទប្រកាន់ប្រជាពលរដ្ឋពីបទប្រើហិង្សាលើអ្នកកាន់កាប់អចលនវត្ថុដោយសុចរិតតាមដើមបណ្ដឹងឈ្មោះតាតាន់មានងារជាអុកញ៉ានិងឈ្មោះរកស៊ីដីម្នាក់ទៀតឈ្មោះលុញវណ្ណៈគិតមកទល់នឹងពេលនេះ
ตุลาการขาดประเซนุมันตอนบาลสาวนาการจุ่มนมจุ่มแหล่เลือดสำนมเรื่องนี้ในลาวตีการได้จุ่มลูกได้คลีในสหกุมอกสัตภูมิบุญคุมโอเทสสกสังหาวนี่กรมประชีพรถบานโจจะรู้ในขนงดับบอลนี้ตั้งปีชนะมือปอนประมูลกายสปีดาการนกได้ดับบอลนุกเชี่ยกันไล่ประชมมกดักนี้ระเวียงกองตัวรถการบุชีนังกรมขมายกระหอมในชนะปีปอนประปีตื่นเมียนกรมมวยเนี่ยเมียนลุยนังมีอำนาจเจ้าประการกรมบัญชีปลอดท้าบานโจจะรู้เนื้อในเลือดในกรรมเสด็จระบบปุกี้ดาวสมานธาปุกี้เมียนพลองกรรมเสด็จเนี่ยสำรับสำรู้สมาคมอาถรรพ์ประจำขาดประเสนุลูกเสียจีบสุธีรีในเยธาป้ายเลือกการู้เนื้อระบบบัญชีปลอดเลือดในเมียนจมลุ่ยหอยแทนแจงเมียนอัญญาโทมูลทานเจงลิขิตบัญเจทานติพองนุโดยชนะปุกอดเมียนเสด็จกรุบกรอนขนมกาทัวจิมจ้าในเลือดในทรีเมียนจมลุ่ยนุขยมเซกบังดัดอาซีเซรัยปีรัฐินีวอชิงตันบาลูนันเองกันยาประมาณแนสรับจิติมตรัยกราปีกาสรับวิชัวซีเซรัยตามระยะเฟซบุ๊กหนึ่งยูทูบลูนันเองกันยาก็อาจสรับวิชัวซีเซรัยตามระโลกทีระกาไฟหรือช็อตเวลตามกุมรัดหนึ่งกุมปัวโดยต่อตนีเปลือกจับปีมองพรำกันละดาวมองประมวยกันละตามระยะระโลกทีระกาไฟมวยเหมือนใบปวนประมาณปีร้อยสายสิบกิโลเฮิร์ตซ์สมาหนึ่งกุมปัวมาให้ปีแมทหนึ่งหมื่นเมิร์นปรามปอนปีโรยเจ็ดสปรามกิโลเฮิร์ตส์สมาหนึ่งกุมปุ่มมาไพ่แมทไปยุบจะไปมองปรามปีกันละดาวมองปรามใบกันละตามระยะระลอกที่ระกาคลายปรามบุญปอนปรามปีโรยกิโลเฮิร์ตส์สมาหนึ่งกุมปุ่มสามสมวยแมทหนึ่งหมื่นเมิร์นปีปอนมาโรยสายสับกิโลเฮิร์ตส์สมาหนึ่งกุมปุ่มมาไพ่ปรามแมทบัดส้มออกกุนบรรลุในเนียงกันยาเปรย์มันแอสรับจิตติมตรัยลุนในเนียงเติบบันสลับปอร์มินประจำสไกระบบวิชูอาซีสไรได้รีบจำจุนโดยขยมบาดเมียนรัฐปีรัฐนี้วอชิงตันบาดเจ็บบรรตอตะตีนี้สมมติลุนในเนียงรงจำสลับบอสสัมพีนังสกดารีกาปิสดาเซนติดในกาบสายระบบยืงเนเปย์บันเตจิตนี้บันลูนันเนียงกัญญาหนังไพรมันแอสรับเจตีเมตรัยนึกน้องกาบสายชีบันต่อประตีนี้ยังขยมเมียนบอดสัมพีหนังสกดารีกาปุสดาปราดอัมปีบอดสัมพีจมวยดำนางเรียโอซาลีดามกำนัดขมายลูกฮงลิมจมวิงกัดในยุตเนียกาจมรุ่นออรัตทับิบาโอซาลีด่าตัวนักกรรมตามโกลด้าประช่างระบบครองพนมเปญสังคมสิวลสนาเมียนกากาปีสวัสดิ์เพียบอตัยตะยุตจนปีกามาเนี้ยได้กำปองเพียครูนกิจปีกาตามเยียยีระบบเนี่ยมีอำนาจจวนขปูเปียปวนหนึ่งสำนมเรื่องวิเวียดใดทลีในแคดกำปอดให้ในจงกาบสายลูนันเนียงนังบานสดับปอดมีนบรรจบบัดสมบัญชื่นลูนันเนียงสดับกาบสายระบบยืงชมชีบันต่อดอยเมตรัยบอสสัมเพียบ้านลูนันเองกันยาไปมันแอสรับจิตติเมตรัยเตะต้องหนึ่งกาสไวโรกันอันตรากุ้มปีกรมประเทศนิยมปิจิทัปไตยขนมนุ่มเมียนประเทศออสเตรเลียดามนุ่มเอาช่วยสตาร์และทีปิจิทัปไตยในการปิจิลังเวนีลูกฮงลิมดำนางรีออสเตรเลียดามกุมนัดขมายประจำรัฐวิกตอเรียบ้านในดังท่ามนตรีจวนขปูในรัฐทับิบาออสเตรเลียบ้านกวมโตรอย่างเป็นดมหงจมพัวกามปิวนิวเอาประเทศออสเตรเลียด่าตนกรรมเลือกรมเมดกน้อมระบบกรมนุ่มเป็นนี่บาดเจียบันต่อตะเตียนนี้สมบัญชื่นลูนันเนียงสดับบอดสัมเพียรวิ่งลูกชนจันบดนึ่งลูกฮงลิมจุ่มเวงปัญหานี้โดยต่อตือขีบัดซุ่มจุ่มเรียบซัวลูกฮงลิมบาดบาดจุ่มเรียบซัวบาดยืนเคยทับเปลนี่เปลแดนเนะแดนติโจรวมขนมปิดทีจุ่มเวงนึ่งลูกฮงลิมนั่งมีนกัญญากรรมมโนวิชาจิตดาบนั่งบานลองปีวันิวสมเอาประเทศออสเตรเลียรัฐทับิบาร์บอออสเตรเลียนั่งดักตัวนักกรรมเตอรัฐทับิบาร์กรงพนมเปญจิตดาบตาลูกแดนเลยนี่เนื้อคางกันนะปะประช่างแดนนี่ลูกติดตัวอาจมีนสังคมปปนาแดนเตทารัฐทับิบาร์ประเทศออสเตรเลียนั่งจับประดามเชียนมือจุ่มเฮียนดำใบเฮียนประกาศจิตซาที่ระดับตัวนักการดอลระบบกรงพนมเปญยังด้วยได้ปฏิปิจิทัปไตยดตเตียนในสหรัฐอเมริกในไอเอรอบอิจิดามันว่าคำอันยังคำสมเชียระหกมานั่นคือเนื่องจากมโนเสียนักบานมาจูบนังจมวยดังประเทศละเท่าบาขนมรัฐบอกย้ำลูกจิตจวายจินีจวายบอกนั่นคือบานปิจิซาปัญโยสะสวนดักนอมประเดือนนั่งหาจูบจมวยดังกรมสมาชิกสภาในรัฐบิตรยะหายคือประมาณไทยจังคราวนี้คือปีไทยจังคราวนี้ก็บานจุบจมวยหนึ่งรอมใจตีมวยสมเอาในรับนิวซาเวลและเจรับทมยังเก่งอ๋อในประเทศออสเตรเลียนั้นหากบานทัวร์สกเลย์ทางการ
สปอร์ตมีนที่กระทำสันนิษฐานสปอร์ตมีนรวมคะแนนจำนวนหนึ่งกันยามันดูวิจัยนั้นบางกีฬาเกี่ยวกับยูดาวปนน้องหายบางสัตว์ที่พนักงานปอร์ตมีนเซ็งเซ็งในขนมรับนั้นหายประจำเตียวสนิทจำนวนนี้เกี่ยวกับบางสัตว์ส่วนทั้งอ้อประเดี๋ยวนั้นหากันยาก็กันยามันดูเพียกับบางยืนเย็นเป็นจัดเป็นเจ็ดจำจำนวนครั้งทางออสเตรเลียนั้นก็จะถือการกำลังจู่ตามสารามเล็กส้มอาถวดบางดูในสารามเล็กได้คือขาบางเกาะตรวจสมบัติอบอหามันดูได้มันได้ออสเตรเลียนี่คือก็ปวดได้กันในออสในกฎหมายนั้นกฎหมายนะทุกคนอะไรนั่นคือตัดทีแสงเงียบปอนมีหนังอ้อได้ประเทศออสเตรเลียนั้นคือกบาลจับอารมณ์ยอจำนวนหนึ่งหายหายดิฉันนะมีทีมแข่งเงียบผมครับบาลไปสะสมลูกรำเตยลูกใส่รำเตยกระทรวงการบอเตงกับลูกจุลิปเนี่ยใส่จุลิปบิชอปนั้นคือปีเดือนนั้นรู้ไหมหายลูกใส่กับบาลเป็นเจนเนี่ยสุดเลยสาวสไตล์ในการบอชนอตดับเดย์จับดาบอชนอตใบล็อกใบล้อบอชนอตในการชักกับล็อกพลายเลยสาวทำเนี่ยไอในสถานที่สมัยนั้นหายกวาดจากเมียนการบรองครั้งนะหายกวาดกับบาลจะเอารำไปตรงท่าจะเอารำในวันทเวอร์เซนเซนึงดูเช่นในชายตีดับปรามนั่นคือปีแต่ยังยอมกับบาลนั้นหายนั้นพยายามดูเช่นนั่งจุดความตัวนั่งเกี่ยวพลายการนั่งเลี้ยงยอมหนึ่งตะตุยสมัยออสเตรเลียคือจะประกันจำพอเกี่ยวพลายการเจงจิตเลยทายการประกันจำพอคือทางทัวร์มีกำหนดตัวสมบัติให้หนึ่งการพัดกำมาวีซ่ากำมาปวดจนอัปเปียร์เลยมาสกมายนั่งจะนอนได้ใช้ตะตุยตาสกมายสกมายนั่งได้อย่างจะท้อแต่ยังกระเคินแต่ข้อสมบัติแบบบอชนอตระเบียบกับพลอยกับพลายเลงก็จะการประมาทเมืองนี้ประเทศบอกคุณไอ้ประเทศที่บอกคุณไอ้แล้วก็ประมาทเมืองนี้คุณไอ้กระดับจะถือตามหลักรายกิจการตัวบานได้ตามกำหนดสั่งนาอันตรายจิตนั้นปีพุ่นยึดคำดังประเจ็บประอุตริธาว่าอุติอัศรีมันได้ตำแหลกครวนเท่าเปลี่ยนโหดละกำหนดว่าและหลวงคนสันจังอาบานมาเต้บ่าในเชื่อของในนั้นสังคมท้าสังคมท้าปฏิออสเตรเลียนำการจำโหดทำไมจำลองชั่วตามอาญาปฏิขังเล็กปฏิขังเอรบนางปฏิขังท้าเราอเมริกันไอ้มาดังนั้นยังทุกการปรังปรังจะตามแต่ยังอาจทุกจะบ้านจะมวยนึงกรุ๊ปสถานสถาบันทางอ้อขังแผนโยบายในปฏิออสเตรเลียนี้หากการพิจารณาลูกใส่ดับใจกระทรวงการบอกเตือนลูกจุลิชมยังยังกำลังจะชุบรับใจสมาร์ทได้คือเนสไซแพนนีวงได้ยื่นสังคมท้าบอชนาชามคราวนึงในบ้านแรงการดำเนินขณะปะบอกยมนั่งในบ้านแรงการดำเนินเป็นยั่วในเป็นประเทศออสเตรเลียทั้งบูนึงแบบบัดออกคนลูกฮงลิมแต่บ้านปอดปอดมีนิดบัดปะก็สมนุปตอบอกยมลูกฮงลิมลูกนั่งจะชุบจมวยนั่งអ្នកស្រីជូលីប៊ីសប់ជាមួយនឹងកញ្ញាកម្មនុវិជានៅថ្ងៃទី15នេះហើយបើតាមយើងតាមដានព័ត៌មានទៅលោកហុងលីមខ្លួនឯងក៏មានប្រសាសន៍មិញដែរថា mainstream media របស់ប្រទេសអូស្ត្រាលីមានន័យថាបណ្ដាញផ្សព្វផ្សាយព័ត៌មានសំខាន់របស់ប្រទេសអូស្ត្រាលីនឹងគឺថាចាប់ផ្ដើមធ្វើហើយចាប់ផ្ដើមបំផុសអំពីសកម្មភាពពុករលួយរបស់រដ្ឋាភិបាលក្រុងភ្នំពេញរបបលោកហ៊ុនសែនរបស់ញាតិមិត្តកូនក្មួយរបស់លោកឯនឹងអំពើពុករលួយអំពើកាប់សម្លាប់ឯគ្រប់សពបាបយ៉ាងការបំផ្លាញប្រជាធិបតេយ្យឯនឹងគឺថាឃើញផ្សាយហើយផ្សាយទៀតគ្រប់សឹងតែគ្រប់បណ្ដាញផ្សព្វផ្សាយសំខាន់ទាំងអស់តើការដែលប្រព័ន្ធផ្សព្វផ្សាយសំខាន់ចាប់ផ្ដើមបញ្ចេញពេញទូរទស្សន៍អូស្ត្រាលីបែបនេះហើយបូកជាមួយនឹងសញ្ញានៃការដែលអនុញ្ញាតឲ្យកូនស្រីរបស់ប្រធានគណៈបកប្រឆាំងដ៏ធំមួយចូលជួបនេះអាចជាសញ្ញាវិជ្ជមានមួយទេលោកហុងលីមានសង្ឃឹមប៉ុណ្ណាដែរទេក្នុងការជួបនេះខ្ញុំមានសេចក្តីសង្ឃឹមច្រើនបាទព្រោះគឺជាការផ្លាស់ប្ដូរជំហរយ៉ាងច្រើនទៅព្រោះរហូតមកនេះលោករដ្ឋមន្ត្រីក្នុងការបោះទីមិនដែលនិយាយខ្លាំងៗដោយដែលគាត់បាននិយាយសម្ភាសជាមួយនឹងទូរទស្សន៍ SBS ដែលគេបានឃើញពេញពិភពលោកហើយគេសបសារនេះទេបាទដូច្នេះសង្ឃឹមថាពីអង់គ្លេសគេថា keep your finger crossed you got touch wood ហ្នឹងគឺក្នុងន័យថានៅថ្ងៃ15សង្ឃឹមថាលោកស្រីនឹងអាចនឹងមានប្រសាសន៍អីដែលថ្មីថ្មីថែមទៀតជាការដែលលើកទឹកចិត្តនៅគូមណងដែលយើងចង់បាននឹងដែរហើយសង្ឃឹមបំផុតត្រង់ថាលោកស្រីដឹងខ្លួនដែរថាប្រទេសអូស្ត្រាលីនឹងត្រូវតែធម្មតាជាទូទៅជាប្រភេទនេះតែងតែតម្រង់ជួរតាមសហរដ្ឋអាមេរិកក្នុងជំហរ
ក្នុងជំហរនយោបាយការបរទេសយ៉ាងចឹងចឹងបាទដូច្នេះយើងមានសេចក្តីសង្ឃឹមច្រើនបាទបាទតើនៅក្នុងបញ្ជីរបស់លោកហុងលីមនិងកញ្ញាកឹមមនុស្សវិទ្យាដើម្បីទៅជួបអ្នកស្រីជូលីបីឈប់នឹងក្រៅតែពីដើរតាមសហរដ្ឋអាមេរិកមានការដាក់ទណ្ឌកម្មបកកទ្រព្យសម្បត្តិមានការមិនអនុញ្ញាតឲ្យចូលប្រទេសអូស្ត្រាលីអីជាដើមនឹងតើនឹងមានស្នើឲ្យមិនទទួលស្គាល់រដ្ឋាភិបាលដែលកើតឡើងក្រោយការបោះឆ្នោតដែលទាំងអស់គ្នាចាត់ទុកថាជាការបោះឆ្នោតខ្លាញ់បន្លំនឹងដែរទេបាទអានយើងនឹងទៀមទីឲ្យបានយ៉ាងចឹងហើយបាទប៉ុន្តែបើតាមលក្ខណៈផ្លូវច្បាប់ខាងការទូតឬក៏ខាងអន្តរជាតិនោះអន្តរជាតិនឹងយើងបានដឹងថាគេនៅតែទទួលស្គាល់អត្តភាពគេថា identity របស់ប្រទេសខ្មែរនឹងគេថាប្រទេសដែលថា the existing of Cambodia as a state គេថាគេមិនអាចថាមិនទទួលស្គាល់ថាអត់មានរដ្ឋកម្មប្រទេសកម្ពុជាបានទេបាទប៉ុន្តែការដែលគេទទួលស្គាល់ថារដ្ឋាភិបាលសកច្បាប់ឬមិនសកច្បាប់នោះអានឹងជារឿងមួយផ្សេងទៀតតែយើងហើយដូច្នេះពួនចេះមានការដែលយល់ច្រឡំឬច្បុកច្បល់គ្នាក្នុងការដែលយើងជជែកគ្នាជាសាធារណៈរហូតមកហ្នឹងនៅតាមគេថាវិទ្យុឬក៏តាមស្អីថាមកទេសាធារណៈផ្សេងៗហ្នឹងគឺយើងតែងតែចង់លោកច្រឡំអាចនឹងទាំងពីរហ្នឹងការទទួលស្គាល់រដ្ឋាភិបាលឬដែលបោះឆ្នោតបានហើយមកហ្នឹងឬក៏នឹងការទទួលស្គាល់ថាមានប្រតិកម្មជាអន្តរជាតិពីព្រោះការដែលមានប្រតិកម្មជាអន្តរជាតិវាទាក់ទងទៅទាំងកៅអីនៅអង្គការសហជាតិបាទប៉ុន្តែជាការដែលយើងធ្វើសម្ពាធយ៉ាងខ្លាំងក៏ប៉ុន្តែលោកហុងលីមជាបាទសូមកាត់លោកហុងលីមចំណុចនេះមួយបើសិនជាយើងងាកទៅព្រឹត្តិការណ៍សម័យឆ្នាំ1991ពេលនោះឯងអង្គការសហជាតិអាសនៈនៅអង្គការសហជាតិទៅកាន់ក្តាប់ដោយពួកខ្មែរក្រហមក៏ប៉ុន្តែនៅពេលដែលគេចាប់ផ្ដើមបង្កើតក្រមប្រជាជាតិជាន់ខ្ពស់មាន SNC នេះទៅហើយប្រទេសកម្ពុជាកំពុងតែរៀបចំការបោះឆ្នោតក្រោមការគ្រប់គ្រងរបស់ក្រោមការត្រួតពិនិត្យរបស់អ៊ុនតាក់នៅពេលហ្នឹងធ្វើឲ្យគេមិនដកថាមិនមានកម្ពុជាមិនមានអាសនៈនៅអង្គការសហប្រជាជាតិទេក៏ប៉ុន្តែនៅពេលដែលអត់ទាន់មានតំណាងណាមួយស្របច្បាប់ត្រឹមត្រូវគេអាចចាត់ទុកឲ្យអាសនៈនឹងនៅទំនេរបានតែលោកហុងលីមយើងមិនប្រើពាក្យថាដកអាសនៈប្រទេសកម្ពុជាចោលចេញអានឹងវាទាមទារការបោះឆ្នោតពីក្រុមប្រឹក្សាសន្តិសុខដែលមានប្រទេសទាំង5ចូលរួមមានទាំងប្រទេសរុស្ស៊ីហើយនិងប្រទេសចិនផងដែរដែលអាចមានសិទ្ធិវេតូបានក៏ប៉ុន្តែនេះជាសំណួរបន្ទាប់របស់ខ្ញុំដែរថាតើក្រុមអ្នកប្រជាធិបតេយ្យបើស្ថិតក្នុងដំណាក់កាលនឹងបើសិនជាប្រទេសប្រជាធិបតេយ្យធំធំលើពិភពលោកមិនទទួលស្គាល់ការបោះឆ្នោតពួកគាត់អាចនឹងមិនទទួលស្គាល់រដ្ឋាភិបាលក្រោយការបោះឆ្នោតបើអត់ទទួលស្គាល់រដ្ឋាភិបាលក្រោយការបោះឆ្នោតតើក្រមអ្នកប្រជាធិបតេយ្យមានគណៈបកប្រឆាំងមានក្រមសង្គមស៊ីវិលមានប្រជាពលរដ្ឋមួយចំនួនដែលត្រូវគេបំបាត់សម្លេងរបស់គាត់អីជាដើមនឹងតើគួរបង្កើតរដ្ឋាភិបាលមួយមិនមែនរដ្ឋាភិបាលសមោលដើម្បីតាមដានការងាររដ្ឋាភិបាលក្នុងស្រុកទេគឺជារដ្ឋាភិបាលនិរទេសមួយទៅវិញឬមួយយើងហៅភាសាអង់គ្លេសថា exile government ទៅវិញតើគួរបង្កើតរដ្ឋាភិបាលនិរទេសខ្លួនមួយទេដើម្បីទៅ claim ដើម្បីទៅសុំកាន់កាប់អាសនៈនៅអង្គការសហប្រជាជាតិនឹងទៅវិញដើម្បីបង្កើតឲ្យទៅជាបញ្ហាទៅវិញដូចជាសម័យកាលពីមានខ្មែរក្រហមផងដែលកំពុងតែកាន់កាប់ផងស្រាប់តែមានមួយទៀតនៅដែលស្របច្បាប់ជាងមាន SNC ក្រុមប្រឹក្សាជាតិជាន់ខ្ពស់ទៅទីបំផុតអង្គការសហជាតិជាតិសម្រេចទុកអាសនៈនឹងឲ្យនៅទំនេរសិនរហូតដល់មានតំណាងស្របច្បាប់ឯណាមួយតើលោកហុងលីមគិតថាដំណាក់កាលពេលនេះគួរបង្កើតរដ្ឋាភិបាលនិរទេសឯណាមួយដែរទេដើម្បីទៅបង្ហាញមុខនៅអន្តរជាតិប្រជែងជាមួយនឹងរដ្ឋាភិបាលមួយដែលអាចនឹងប្រទេសធំធំមិនទទួលស្គាល់នេះគឺជាយោបល់មួយក្នុងចំណោមយោបល់យ៉ាងច្រើនដែលកំពុងតែកើតផុសផុលឡើងក្រោយពីដែលយើងឃើញមានការបោះឆ្នោតយ៉ាងសហប្រជាជាតិដែលគណៈបកអន្តរជាតិដែលឆានក្រាបដំណើរយោទាំងអស់ហើយឧតអាងផ្សេងៗរហូតមកហ្នឹងព្រោះយើងដឹងមិនមើលឃើញលទ្ធផលជាក់ស្ដែងថាមានបងប្អូនចំនួនតិចណាស់ដែលចេញមកបោះឆ្នោតហ្នឹងអានេះគឺជារឿងដែលខ្មែរយើងទាំងអស់គ្នានៅបរទេសហើយក្នុងស្រុកក៏ដែលពិគ្រោះគ្នាឡើងហើយតែរៀបចំធ្វើយ៉ាងណាជាសម្ពាធធ្វើឲ្យអន្តរជាតិមិនទទួលស្គាល់រដ្ឋាភិបាលឡបឡែរដ្ឋាភិបាលយ៉ងរដ្ឋាភិបាលគឺថាបលំប្រកើនេះគឺថាដែលគ្មានការទទួលគោរពពីខ្មែរទាំងក្នុងស្រុកទាំងក្រៅស្រុក
យើងសង្ឃឹមថាសម្ពាធនឹងធ្វើរហូតដល់ថារដ្ឋាភិបាលនៅឯកាលប្រទេសហ្នឹងក៏យើងក៏គួរតែចង់ធ្វើប៉ុន្តែមិនមែនជាការងាយស្រួលទេព្រោះសមត្ថភាពសមត្ថកិច្ចរបស់រដ្ឋាភិបាលកែសន្តាមានលក្ខណៈដឹកនាំព្រោះយើងឃើញ ដូច្នេះខ្ញុំបាទគ្រាន់តែចង់បញ្ជាក់ឡើងវិញចំពោះការលັດធិបនៃការបកើតរដ្ឋាភិបាលនារទេសឬមួយរដ្ឋាភិបាលក្រៅប្រទេសឬឯកសារ ឯវ៉ាន់ឡានកលឺទៅហើយនៅណាដែលវាស្អីដែលនឹងរះចិញ្ចាញឡើងស្រែងឡើងនឹងបិទថាចូលបើយើងអាប់អ៊ីនធឺអែរអែនណៅពីវូសាញប៊ីសាញអែនវីចាស់ហាវទូអាក់សេបធឹស៊ីធ្យូអេសិនគុំណេនថាគឺជាស្ថានភាពថ្មីដែលយើងត្រូវតែហ៊ានពុះពៀតាមរបៀបរបស់មជ្ឈបាយថ្មីៗទាំងអស់ស្អីដែលបងទាំងអស់គឺជាលັດធិបនៃអាចធ្វើការយើងត្រូវតែហ៊ានធ្វើបាទ អរគុណលោកហុងលឹមខ្ញុំបាទក៏សូមជូនពរលោកហុងលឹមដើម្បីឲ្យលោកមានកិច្ចជោគជ័យក្នុងការជួបជាមួយនឹងអ្នកស្រីរដ្ឋមន្ត្រីក្រសួងការបរទេសនៅថ្ងៃទី 15 នេះហើយសង្ឃឹមថានឹងបានដំណឹងល្អពីលោកបាទខ្ញុំបាទសូមជម្រាបលាលោកតាត្រឹមនេះបាទបាទសូមអរគុណដែលសម្ភារខ្ញុំបាទ ក្តីរាយការណ៍ពិស្ដារបាទសង្គមស៊ីវិលស្នើឲ្យមានការចាត់វិធានការការពារសុវត្ថិភាពអតីតយុទ្ធជនពីកាម្នាក់ឈ្មោះហេងសឿនរស់នៅភូមិព្រៃពីឃុំព្រៃប្រៅស្រុកឈូកខេត្តកំពតក្រោយពីមានការចុះផ្សាយថា អតីតយុទ្ធជនពីការរុកនេះបានបំផុសបំផុលឲ្យជនអាណាធិបតេយ្យទៅកាប់ទន្ទ្រានដីខុសច្បាប់នៅទីតាំងភូមិព្រៃពីលោកហេងសឿនថាជនមានអំណាចរំលោភយកដីធ្លីពលរដ្ឋនៅភូមិព្រៃពីបានខឹងសម្បារនឹងរូកលោកនិងចង់គម្រាមអ្នកភូមិដទៃទៀតឲ្យបោះបង់ចោលដីធ្លីទុកដីឲ្យក្រុមហ៊ុនបានលោកវ៉ែនសមិទ្ធរាយការណ៍ព័ត៌មាននេះពីរដ្ឋធានី Washington Fresh New ថាលោកហេងសឿនត្រូវបានពលរដ្ឋនិងអាជ្ញាធរនៅឃុំត្រពាំងភ្លៀងស្រុកឈូកខេត្តកំពតចាត់ទុកជាមេខ្លោងក្នុងការដឹកនាំក្រុមអាណាធិបតេយ្យមកពីស្រុកផ្សេងៗរួមមានស្រុកទឹកឈូស្រុកដងទុងឃុំវាលរេញនៃស្រុកព្រៃនប់ខេត្តប្រសេះនុឲ្យទៅចាប់ដីនៅចំណុចភូមិព្រៃពីដោយអះអាងថាជាដីសម្បត្តិសង្គមកិច្ចរបស់រដ្ឋដែលបង្កឲ្យមានចំនួនរវាងអ្នកមានដីកាន់កាប់នៅទីនោះ និងអ្នកមកចាប់ដីថ្មីប៉ះពាល់លើដីអ្នកមានម្ចាស់និងបំផុសឲ្យពលរដ្ឋដាក់ពាក្យបណ្ដឹងទៅរដ្ឋបាលសាលាខេត្តកំពតដើម្បីរាយការណ៍បំភ្លឺការពិតជូនលោកអភិបាលខេត្តកំពតលោកហេងសឿនហៅការចុះផ្សាយរបស់ Fresh News ថាជាការបំភ្លឺការពិតអញ្ចឹងពេលដែលខ្ញុំធ្វើទៅគឺថាខ្ញុំធ្វើទៅរលូរបស់ប្រជាជនស្របតាមខ្ញុំហើយនឹងស្នើដឹកនាំទទួលនោះក៏គាត់ស្របតាមខ្ញុំអញ្ចឹងវាបំភ្លឺការពិតដើម្បីចាប់កំហុសខ្ញុំព្រោះថាព្រៃញូហ្នឹងស្ាយគឺថាវាទីលុយទីកាយគេអញ្ចឹងទៅវាបំភ្លឺការពិតដើម្បីបំផានធ្វើរឿងរដ្ឋាភិបាលអញ្ចឹងករណីទំនាស់ដីធ្លីរវាងពលរដ្ឋភូមិព្រៃពីជាប់ពាក់ព័ន្ធនឹងប្រៃប្រពន្ធឈ្
អភិបាលខេត្តកំពតជាច្រើនអ្នកក៏ទំនាស់មិនទាន់បានបញ្ចប់ទៀតពលរដ្ឋរស់នៅភូមិព្រៃពីយអះអាងថាជាញឹកញាប់ក្រុមលោកអាំផូលីនតែងតែប្រើអំពើហិង្សាដុតបំផ្លាញផ្ទះសម្បែងនិងកាប់បំផ្លាញផលដំណាំពលរដ្ឋដោយគ្មានញញើតដៃលោកហេងសឿនធ្លាប់អះអាងថាកាលពីប្រមាណឆ្នាំមុនក្រុមកងកម្លាំងរបស់អ្នកស្រីហៀងកុនធីបានចាប់ចងរូបលោកវាយឲ្យសន្លប់ជាច្រើនដងនៅក្នុងផ្ទះរបស់លោកក្នុងភូមិព្រៃពីយកាលនោះអ្នកភូមិឲ្យដឹងថាប្តីប្រពន្ធពីរនាក់នេះបានប្រើងារជាទីប្រឹក្សាប្រធានរដ្ឋសភាលោកហេងសំរិនដើម្បីសម្លុតវាយធ្វើបាបអ្នកភូមិបង្ខំឲ្យចាក់ចែងពីលំនៅឋានដើម្បីយកដីទៅជួលឲ្យក្រុមហ៊ុនជប៉ុនដាំដំណាំអាមេរិក
ការពីថ្ងៃទី26ខែមេសាឆ្នាំ2018ប្រជាពលរដ្ឋភូមិព្រៃពីម្នាក់គឺលោកស្រីរីស្រីប្រាប់អាស៊ីស្រីទាំងសម្លេងខ្សឹបខ្សួលថាក្រុមបកពួករបស់លោកអាំផូលីននិងអ្នកស្រីហៀងកុនធីចំនួនជាង20នាក់បាននាំគ្នាទៅកាប់បំផ្លាញផលដំណាំរបស់គាត់ដែលរួមមានស្វាយខ្នុរនិងចេកអស់ជាច្រើនដើម ព្រមទាំងវាបំផ្លាញលដុតជួងដែលគាត់ប្រើសម្រាប់ប្រកបរបរចិញ្ចឹមជីវិតថែមទៀតផងពលរដ្ឋដដែលបន្តថាក្រុមជនបង្កក៏បានដុតបំផ្លាញផ្ទះស្បូវរបស់គាត់មួយក្នុងទៀតដែលធ្វើឲ្យគាត់ត្រូវបាត់បង់ទីលំនៅនិងកំពុងព្រួយបារម្ភពីការខ្វះខាតស្បៀងអាហារទៅថ្ងៃមុខ ការយកបាយបួនដំណាវាស្មានស្មានចោលបានទេតេម៉ងស្នងបាក់ដល់ថ្ងៃនេះទេតើសេដាប់ចាក់ចោលតាមមុនទេតាអត់ទេរូបដកតៅឥឡូវទេបងវាដកចោលទៅកាត់ដងចោលវាកាត់ស្វាយចោលមកចោលវៃរ៉ចោលយ៉ាងម៉េចហូបជាជននរនេះវាតលានណាចំពោះជួយចាក់ស្អាយហងកាលពីថ្ងៃទី27មេសាកន្លងទៅខតតការឡៃប្រធានរដ្ឋសភាកម្ពុជាលោកហេងសំរិន បានចេញសេចក្តីប្រកាសភ្លាមៗដោយបានបញ្ជាក់ថាខុតតការឡៃសូមប្រកាសថ្កល់ទោសនិងបដិសេធចំពោះសកម្មភាពរបស់ឈ្មោះអាំផូលីននិងឈ្មោះហៀងកុនធីដែលបានយកឈ្មោះថ្នាក់ដឹកនាំទៅប្រើប្រាស់ក្នុងក្រុមទង្វើទុច្ចរិតទាំងឡាយដែលនាំឲ្យប៉ះពាល់កិត្តិយសថ្នាក់ដឹកនាំនិងសូមបំពាវនាវដល់អាជ្ញាធរមានសមត្ថកិច្ចមេត្តាចាត់វិធានការតាមផ្លូវច្បាប់ជាធរមានឲ្យបានតឹងរ៉ឹងបំផុតមួយថ្ងៃបន្ទាប់គឺថ្ងៃទី28មេ
ไล่ลูกให้สมรนวิ่งได้ปะได้แซดถ้ามันบานยกเงียจิตีปรักษาเตยกุมเรียมกุมหายหรือเพื่ออำเภอตุจรัตนามวยตีเนี่ยภูมิเปรย์เปียทาจับปิดเปลนุหมกเนี่ยภูมิเลนเซรองกากุมเรียมกุมหายหรือเวทเพื่อบาปหายบานนอมคณีเฮียนเตอร์รุนเลอเดย์ขนมภูมิเปรย์เปียเจียบันดาบันดาวิ่งจำนายยุติจนปิกาจึงมาค้างลูกเฮงเสื้อนเอาอย่าซีสไรดังทากลายปีอาภิบาลขาดกำปอดไม่ลูกเจียวตายบานโจลกันดำนายมันต่อปีอาภิบาลขาดกำปอดจ้ะลูกจันเจสดาได้กันดำนายจีอาภิบาลขาดมันตอนบานมุชนามพ้องลูกเจียวตายบานบัญชีเอาเมียนกาเสบังเกตจุ่มลูกได้ทลีนี้หนังบานสไดบันโตเอาเมียนไตรวะเวงได้ทลีได้วะได้เอาปวรรจหายเนื้อมันพร้อมเจนพลองกรรมสัตว์เอาลูกให้เสื้อหน่อยดังทาอาภิบาลขาดกำปอดลูกเจียวตายบานบัญชีอ่อยเมนกาเสบังเกตจีสำนักลางวิ้งให้บานประกาศที่เนียปราปัวรอดส้มกลมอ่อยเมนกาไพคลาดปรุยบารมหนึ่งเลือกตักจัดอ่อยปัวรอดโจตรุนเลือดในกรรมสัตว์วิ้งมนตรีกรรมวิธีปุงเริงสุดอำนาจหักกลมมูลฐานในสมาคมอาทกลูกแปนบนน้าการปิดคลายตีประมวยใส่ห่าบานเจนสกได้ประกาศจีสาเทระนาเพลียมเพลียมเมียนจำนองเจิงทาตีรณกรรมโคเคยเลยุติจนปิกาจึงเฮงเสื่อนในขนมใดสามเตียนสังกมกัยภูมิเปรย์ปีคมตระแปลงแพลงสรกชูขัดกำปอดสิกได้ประกาศเจสาเทระนี้ทเวลางกลายปีประปอนโฆษณาเฟรชนิวจบสายทาโลกเฮงเสื่อนจึงเมดักนอมยุ่งยงจนอาณาธปไตยเอาจับได้ประเดประดาในภูมิเปรย์ปีขนมสิกได้ประกาศนู่โลกแปนบนนาสเซทายุติจนเฮงเสื่อนบานทเวแปลิกรรมดำใบกาปีประเทศจิตบรรดาลอยปีกาเจิงสดามกรามจุงกงดอยซาจวนมิ้นในสมรภูมิไปลั้นกาปิดไทยตีดับปรามคายกัญญาชนะมวยปอนประมวลรอยแปดสับประมวลบาตุใบกิจทะเลคลุนปีกาเจิงมวยจมเฮียงกระดอยยุติจนเฮงเสื้อนกองปุ้งบำราการเงินในองกระเพียบยุติจนปีกาขาดกำปอดยุติจนปีกาเจิงลูกเฮงเสื้อนเมียนอายุสายสับประมวลชนะเมียนแพร่เยี่ยโกนใบเนะนังใจประมันเนะกองปุ้งเพียคลุนดอยซาตุ่มนอดได้สามเตียนสังกมกัยเราเวียงปวรัดไกรกรอมรอยมวยกรัวซาจิมวยลูกอัมพอลินนังแหละสไรเฮียงกุนทีนักนองภูมิเปรย์ปีคมตระแปลงเพลียงสรกชุกขาดกำปอดยุติจนปีกาลูกเฮงเสื่อนรวมจิมวยปวรัดไกรกรอมรอยกรัวซาได้ละญาทอมูลฐานจัดธนาเจียกรัวซาขมิ้นใดบานขัดคอมสนาสมใดสมบัติยนสังกมกัยตั้งไปชนามปีปอนประมุนหายในชนามปีปอนดับมวยกมรงสมใดสมบัติยนสังกมกัยก็ตัวตัวบานกาโยลปรมปีริรัฐาภิบาลหายก่อเมียนกาบังใจจิตเพลย์กาในไทยตีมาเผยบุญขายโตล้าชนะปีปอนดับมวยได้เมียนวัตเมียนอภิบาลขาดร้องลูกจึงพอล้าอภิบาลสรกชุกลูกคำหอมประเทศมนตรีเรียบจอมแดนใดนโกรูปนิยกรรมสำนังนันโซริยาวใดขาดกำปดวิศวกรปางปนรอด
ពេលនោះព្រមគ្នាបញ្ជាក់ថាដីដែលបែងចែកសម្បត្តិសង្គមកិច្ចມັນអាចលក់ទិញបានទេក្នុងរយៈពេល5ឆ្នាំធ្វើឲ្យពលរដ្ឋយល់ដឹងច្បាស់ណាស់ចំពោះលក្ខខណ្ឌសម្បត្តិសង្គមកិច្ចការទទួលដីសម្បត្តិសង្គមកិច្ចដែលក្នុង1គ្រួសារទទួលបានដីលំនៅឋានទំហំ50ម៉ែត្រគុណនឹង30ម៉ែត្រដីកសិកម្មទំហំ62ម៉ែត្រគុណនឹង260ម៉ែត្ររួមទាំងដីបំរុងទុកជាង100ហិកតាដីវត្ត7ហិកតា សាលារៀន9ហិកតារដ្ឋបាល8ហិកតានិងតំបន់ទឹកស្អាត5ហិកតាអាស៊ីសេរីមិនអាចរកប្រភពសុំការឆ្លើយតបពីប្តីប្រពន្ធឈ្មោះដីលោកអាំផូលីននិងអ្នកស្រីហៀងកុនធីបានទេនៅថ្ងៃទី9សីហាប៉ុន្តែលោកអាំផូលីនធ្លាប់ប្រាប់អាស៊ីសេរីកាលពីថ្ងៃទី16ឧសភាឆ្នាំ2017ថាលោកមិនដែលបានគម្រាមកំហែងឬធ្វើបាបពលរដ្ឋទេ គឺមេខ្លោងនៃក្រុមជនអាណាធិបតេយ្យបានមួលបង្កាច់កិត្តិយសលោករឿងនេះគឺជារឿងលៀបពណ៌តាមបីមួលបង្កាច់ធ្វើឲ្យខូចកិត្តិយសរបស់ខ្ញុំខ្ញុំសូមនិយាយម្យ៉ាងហើយរឿងនេះមិនមែនត្រូវការដោយឯកាយុវ័យពីព្រោះមេខ្លោងគេគេនៅតែជួលទិញក្បាលទៅរហូតអញ្ចឹងខ្ញុំហ៊ានវិជ្ជាថាក្រុមនេះគឺក្រុមអាណាធិបតេយ្យមន្ត្រីកម្មវិធីពង្រឹងសិទ្ធិអំណាចសហគមន៍មូលដ្ឋាននៃសមាគមអាតហុក លោកប៉ែនបណ្ណាប្រាប់អាស៊ីសេរីនៅថ្ងៃទី9សីហាថាសមាគមសិទ្ធិមនុស្សអាតហុកពិតជាបានរកឃើញថាមានករណីឈ្មោះដីរំលោភបំពានដីសម្បត្តិសង្គមកិច្ចដែលរដ្ឋាភិបាលចែកជូនជនពិការនិងពលរដ្ឋក្រីក្រនៅក្នុងភូមិព្រៃពីយប៉ិតមែនលោកប៉ែនបណ្ណាថាក្នុងច្បាប់ស្តីពីការផ្ដល់ដីសង្គមកិច្ចម្ចាស់ដីមានសិទ្ធិលក់ដីក្នុងរយៈពេលកាន់កាប់បាន5ឆ្នាំប៉ុន្តែអាតហុករកឃើញថាដីសម្បត្តិសង្គមកិច្ចនៅភូមិព្
tái đại tiếp căn đầm nén cầm phong rốc đầm nát sai chun bờ rọt ហើយបាយដែលជាការសម្រេចរបស់អាយ៉ាមអភិបាលខេត្តកោះកុងនឹងគឺជារឿងត្រឹមត្រូវបាទពីគូគាត់រងគ្រោះយូរហើយបាទតែខ្លះយើងនៅតាមឃើញគាត់នៅដែននៅតាមលបងតែគេដែលកៅវិបត្តិបងនៃតាមប្រទីននឹងអញ្ចឹងវាអាចជាផលសម្រាប់គាត់ណាហើយខ្ញុំក៏ថ្លែងអំណរគុណដល់អាយ៉ាមបាទខេត្តកោះកុងដែរសូមឲ្យលោកធ្វើរឿងនៃបានសម្រេចជូនប្រជារដ្ឋយើងនៅក្រៅកោះទទួលបានតាមប្រទីនទៅកិច្ចការមហាវិទ្យាល័យឲ្យគាត់នឹងមានទីសម្រ
ដោយសារលោកមិនបានធ្វើខុសច្បាប់លោកប្រាជ្ញាថានឹងបន្តសកម្មភាពទៀមទាដីសម្បត្តិសង្គមកិច្ចនោះមកវិញបើទោះជាត្រូវតស៊ូយូរឆ្នាំឬត្រូវយកជីវិតជាដើមទុនក៏ដោយខ្ញុំបាទប៉ែនសុមេតអាស៊ីសេរីភិរដ្ឋនីវ៉ាស៊ីនតោន លោកនានីងកញ្ញាប្រិមមអ្នកស្ដាប់ជាទីមេត្រីក្រៅពីការស្ដាប់វិទ្យុអាស៊ីសេរីតាមរយៈ Facebook និង YouTube លោកនានីងកញ្ញាក៏អាចស្ដាប់វិទ្យុអាស៊ីសេរីតាមរលកធារកាសខ្លីឬ Shortwave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង5កន្លះដល់ម៉ោង6 កន្លះតាមរយៈរលកធារកាសខ្លី 13740 kHz ស្មើនឹងកម្ពស់ 22 ម៉ែត្រនិង 15275 kHz ស្មើនឹងកម្ពស់ 20 ម៉ែត្រ ពេលយប់ចាប់ពីម៉ោង 7 កន្លះដល់ម៉ោង 8 កន្លះតាមរយៈរលកធារកាសខ្លី 9700 kHz ស្មើនឹងកម្ពស់ 31 ម៉ែត្រនិង 12140 kHz ស្មើនឹងកម្ពស់ 25 ម៉ែត្របាទសូមអរគុណ បាទជាបន្តទៅទៀតនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានបញ្ចប់ ណាប៉ាទទួលបានសម្លេងឆ្នោតតិចមួយចំនួនប្រកាសមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតបណ្ដោះអាសន្ននោះទេហើយគ្រូនឹងប្តឹងទាមទារឲ្យមានការរៀបចំការបោះឆ្នោតនេះឡើងវិញ
ในวิพีโยธาการเตรียมตีระบอบคณะป่าต่อยๆนี้คือจะเรื่องอัดประโยชน์หนึ่งกรวนแต่จองบ้านไปเจียประยุพิบครูนไอ้แต่ปนอบรรทัดปีบานโจรวมลุมอกาบอชนาทได้กิจจตุกท่าจิกาบอชนาทคลายคลายรวยหาย กองสเลจบอมปะทินคณะปาสกรูจีดกัญญากรรมโนวิชาอัมพีวเนวออยปะเตโอซาลีดะตัวนักกัมเลือกรมเมดังนอมระบอบกรมพรมเป็นดับบานบุ่มพลายและที่ปิจิตาปไตเนกัมปิจีมันไตรจวนกระปูคณะปาสกรูจีดรุงนี้กุมปงมีนวัตมีนในปะเตโอซาลีหนึ่งกรุงชุบจมวยรำไตรกาบอร์เตโอซาลีแนสไรจูลีบิชิปในสัปดาห์กรอยนี้ได้จิบในมวยในกาสวาสไวน์ยุโรปกัจอันตรากุมปีสหกุมวันราชิตดับเบย์เอาจุยสดาและที่ปิจิตาปไตเนกัมปิจีหลังเวน ประชีพปูรัตน์เนื้อตามบรรดาแขกมวยจำนวนประกาศท่าปูเก้มันกวมตัวกาบังการรับท่าปีบาทไม่ระบอบลูกคนแสนนุตีปูรัตน์เลือกลังท่าระบอบทำไมนี้การเจนปิกาบอชนาทใบคลายคลายได้รีบจำหลังได้ระบอบลูกคนแสนได้ปุ่มเมียนวัตเมียนคณะป้าประชังเราทุ่มจิงเก้โจรุ่มกุดไปเจนุลอยหอยมันฉลองเป็นจังปีชันเตะเปิดประกาศระบอบปูรัตน์นุตีโดยเช่นปูเก้อ่างท่ารับท่าปีบาลใบนี้อาจดังนอมปฏิ โดยเชียร์บอบใบประดักกาได้หนังเมียนกาเก็บสังกัดหนึ่งบ่มบัดสถิตสไลเพียบระบอบปีเจียโปรัตกันแต่ครั้งจึงสับไงนิตติดสัญญาเนี่ยจบคุมปลูกการในวิเวทได้ทีในค่ายประเทศฮานุสนาเตอร์ตลากาคัมพูลเอาปุ่นเรือนในเตวิธีดับใบบักสามนาคาหรือบันดังสมเนื้อกระคุมสำนานี้เพื่อหลังคณะได้ปีเจียสหคมโอกซัดกุมปงจบคุมในปุ่นตะนีกีอรยาเปิลจึงใบไข่หมอกหอย โปรแต่กรมชมวยเมียนลุยนึงเนี่ยมีนำนาจดังโปรัตเตอร์ตลากาบ้านลูกนันิงกัญญาไปมันแนสรับจิตติมตรัยกรรมพิธีสายระยะเป็นมวยเมาในวิชูอาซีสไรเจียเพศักมาในเป็นนี้จอบใต้ปนัยยึงช้ำสมจุนโปดาลูกนันิงพร้อมแต่งกรมครูซาตังอ้อเอาชูประกอบแต่นังสกดายศกจำรานรุงเรืองกบัยคลีนเคลียดดอย ขยมบาดเมียนรัฐพร้อมแต่งกรมการเงินต่างอ้อในวิชวลซีสไรส้มออกก้นส้มจุบเรียบเรีย วิชวลซีสไรสายตามระลอกเทียดอากาศไคลหรือโชดเวฟตามกำรัดนั่งกำปูโดยต่อตนเอง ปีพฤกษ์จะปีมองพรำกันละดอนมองประมวยกันละสายตามระยะระโลกเทียดอากาศไคลมวยเมินใบปอนปรำปีโรยสายสับกิโลเฮิรตซ์สมานังกัมปูมาเผยปีใหม่หนึ่งมวยเมินพรำปอนปีโรยเจ็ดสับพรำกิโลเฮิรตซ์สมานังกัมปูมาเผยใหม่แต่ยกชัดปีมองพรำปีกันละดอนมองประมวยกันละตามระยะระโลกเทียดอากาศไคลพรำบวนฟ้อนพรำปีโรยกิโลเฮิรตซ์สมานังกัมปูสามสับมวยไม้หนึ่งมวยเมิน ปีป้อนไม่โดยสายสกิโลเฮิร์ตซ์มานั่งกำปัวมาไพ่ปรำใหม่ลูกนันนิ่งก็อาจสะดับกับสายระบบยืดตัวตามประปวนอินเทอร์เน็ตโดยโจทย์การเคหะตุ่มปัว www.rsa.org/khmer.กล่าวปีนี้ลูกนันนิ่งก็อาจอ่านนั่งเทศนาโปรเมียนวิชูอาซีสไรเลือกตุลาสับได้ระบบลูกเนปตัวส่งลูกนันนิ่งโจทย์การบันไดสังคม Facebook www.facebook.com/rfa-cambodia and YouTube www.youtube.com/rfa-khmer-video สมัยเจอยเลือกในเนียงจอยไลค์หรือจอยสับสไครบดำไปตัวตัวบานปอดเบียนทำไมตอนหายกา1เทศนาวิดีโอเซ็งเซ็งเตียดบานกรุเปเวเลีย